Koromsorani Nepal tilao bubagrani gathering o khatung lainai phaijak lukurok nasinglai tongjak nukjakha mangpili tinini lukuthum pandao. Bubagra phai tamo sapaino, bubagra no waisabo nukyakho, amo hai borok bubagrani kokno khwnayakho dadak sidak, abo hai borok tai kubuni party khaiphano bubagrano nainani hinwi phaijak kwbangma bura, buri, cherai, khonai, sikla jotono phaijakrok nasinglai tongmani koktwma kasai phaikha chini tinini kokthumo. Nainai begradi tinini mangpilino. Nang tini mani phaimi? Bukti jago bubagra phainai? Nangla bubagrano bet hayam de? Bubagrano kun dino nukha de, sakbaithang? Samo khe nukha de bubagrano? Bubagra je tini phaino. Mani phaimi tini yo? Koitani chini phaimi nang rabo? Bubagrano naising tong phaimi. আপনি কার অপেক্ষায় এখন, আপনার আব্বুটাকে নিয়ে, আব্বুটাকে কোলে নিয়ে বসে আছে? Bubagra. আপনি কয়টার সময় আইছিলেন এখানে? আইছি প্রায় 2:30টা। 2:30টা, 2:30টা, এখন বাজে প্রায় 4টা, 4:30টা। আপনি বুবাগ্রার অপেক্ষায় আছে? হ্যাঁ। Aisene, bubagra aisene. Bubagra কোনোদিন সরাসরি আপনি চোখে সামনে দেখছেন কোনোদিন? না, আজকে প্রথম দেখি। আপনার মনে মানে দেখার ইচ্ছা লাগে আজকে বয়ে রয়েছে। হ্যাঁ। আপনি কোথায় থেকে আসছেন এখানে? আমরা বিরাশি থেকে আসছি। বিরাশি থেকে। ঠিক আছে। Sobono nasingai tabuk aswk somai ira aswk oi tong? Oh. Koitani simi phaimani yang? Bo jagani phaimani no? Bubagrano nwng bwswk hamjak? Hamjago, bubagrano bo tei hamya tongmani. Nwng bubagrano bwskango khe kuno somoyo nungjak de, sam kore rok khaiye? Nungjak, nungjak. Tini bo mane bubagra phainani khana kai nwng aro hamjagwi phaikha phle no? পারছি যে আপনার কেউ অপেক্ষায় বোধহয় এখানে দাঁড়িয়ে রয়েছে। আপনি কার অপেক্ষায় এখানে দাঁড়িয়ে রয়েছেন এত ভিড়ের মধ্যে? আমরা আজকে 31 তারিখে আমরা শুনেছি, খবর শুনেছি, পত্রপত্রিকায় দেখেছি যে আমাদের কেটিএমসি দ্বাদশ বিদ্যালয় মাঠে আজকে প্রদ্যুৎ কিশোর দেববর্মা এবং আমাদের এমএলএ এবং আমাদের এমডিসি এখানে উপস্থিত হবেন। আমরা ওনাদের অপেক্ষায় এখানে অপেক্ষা করি। মহারাজার অপেক্ষায় আছেন? হ্যাঁ, আমরা মহারাজের অপেক্ষায়। আপনি কোনোদিন মহারাজাকে একদম কাছে করে আপনি কোনোদিন দেখতে পাচ্ছেন? হ্যাঁ, আগে দেখেছি। ত্রিপুরার এই নির্বাচনের আগে উনি একবার, আগে একবার এখানে এসেছিলেন, তখন আমি ওনার কাছে, ওনাকে মানে একদম হৃদয় থেকে ভালোবাসি। কি রকম লাগতাছে আজকে এই প্রোগ্রামে আসার পরে? অনেক অনেক আনন্দ লাগছে। কতটুকু লোক হতে পারে এখানে, আপনার আইডিয়া কি? আজকে আমার আনুমানিক এখানে 5000 নিচে, একদম কমপক্ষেও 5000 লোক হতে পারে। আপনি কোথা থেকে এসেছেন? আমার বাড়ি এখানেই, নেপালে।